వెల్కమ్ టు తిరుమల మొబైల్స్. సార్ నమస్తే సార్. నమస్తే. ఏం పేరు సార్ మీ పేరు? వెంకటరమణ. ఎక్కడ నుండి వచ్చారు సార్ మీరు? బాచ్పల్లి. బాచ్పల్లి అంటే మా షాప్ మీకు వెళ్ళి సార్? ఇన్స్టాగ్రామ్ లో చూసాం. ఇన్స్టాగ్రామ్ లో ఏం చూసారు సార్ మీరు? 6 గిఫ్ట్లు వచ్చినాయని చూసాము. ఓకే, ఏదైతే ఇన్స్టాగ్రామ్ లో చూసినాం అదైతే నమ్మకం అయితే వచ్చినా సార్? వచ్చినాయి. ఇది ఎన్ని నెలలు వచ్చింది సార్? 8 months. జీరో డౌన్ పేమెంట్? జీరో డౌన్ పేమెంట్ లో 8 months. హ్యాపీయా? హ్యాపీ. ఏదైతే ఇన్స్టా చూసినావు ఒకటి పౌచ్ గ్లాస్ ఇస్తున్నా. ఓకే. పౌచ్. ఓకే. వాచ్. స్మార్ట్ వాచ్, నెక్ బ్యాండ్, ఓకే. ఇంకోటి వాల్ వాచ్, ల్యాప్టాప్ బ్యాగ్. ఇవేనా సార్ మీరు చూసింది? ఇవే. హ్యాపీయా? హ్యాపీ. మేము కూడా హ్యాపీ. అంటే ఒక 2 కస్టమర్ పంపించాలి, పంపిస్తారా? పంపిస్తాం. ఓకే, థ్యాంక్ యూ సార్.